Hi Andy, good morning. This is Dr. Shilpa, obstetrician and gynecologist, infertility specialist, laparoscopic surgeon. ఈ రోజు నేను చెప్పదలుచుకున్న టాపిక్ క్రానిక్ కఫ్ అంటే దగ్గు. ఎక్కువగా పర్సిస్టెంట్ గా దగ్గు ఉన్న వాళ్ళకి లేదా ఎక్కువ రికరెంట్ ఇన్ఫెక్షన్స్, రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్, కోల్డ్ కానీ కఫ్ కానీ ఎక్కువగా మాటికి ప్రెగ్నెన్సీ టైంలో వస్తున్నప్పుడు ఏం చెయ్యాలి, అసలు ఎందుకు వస్తుంది, ఇది చెప్పదలుచుకున్నాను. మామూలుగా ఏంటి, అందరికీ కూడా యూజువల్లీ సీజన్ వైజ్ వేరియేషన్స్, ఎన్విరాన్మెంట్ చేంజెస్ కానీ టెంపరేచర్ తేడాలతో కానీ జలుబు దగ్గు కామన్. అదే ప్రెగ్నెంట్ ఉమెన్కి ఎక్కువగా ఎందుకు అవుతుంది అంటే, ప్రెగ్నెంట్ ఉమెన్ కానివ్వండి, లాక్టేటింగ్ మదర్ కానివ్వండి, ఎక్కువగా వాళ్ళల్లో ఉండే ఇమ్యూనిటీ అనేది, రోగనిరోధక శక్తి అనేది చాలా తక్కువ స్థాయిలో ఉంటుంది. ఆ రోగనిరోధక శక్తి తక్కువ స్థాయిలో ఉన్నప్పుడు ఏంటి అంటే ఈజీగా వైరల్ ఇన్ఫెక్షన్స్ అనేది ఎక్స్పోజ్ అవుతారు. సో ఈ వైరల్ ఇన్ఫెక్షన్స్ ఎక్స్పోజ్ అవ్వడం వల్ల వాళ్ళకు జలుబు దగ్గు, మినిమల్గా ఫీవర్, కొంచెంగా వెరీ మైల్డ్ ఫీవర్ లాగా ఉండడం అనేది జరుగుతుంది. ఇలా జరిగినప్పుడు వెంటనే జలుబు దగ్గు మొదలైంది, ఇంకా డైరెక్ట్ మెడిసిన్స్ తీసుకుందాము ఇలా అప్రోచ్ కాకుండా ఫస్ట్ న్యాచురల్ మెథడ్లో మొదలెట్టి, అంటే కొంచెం హాట్ వాటర్ తీసుకుని టర్మరిక్ కానీ జింజర్ కానీ వాటర్ ద్వారా కొంతవరకు హాట్ వాటర్, ల్యూక్ వామ్ వాటర్తో తీసుకుంటూ మేనేజ్ చేసే అవకాశం ఉందా. హాట్ ఫర్మెంటేషన్ అంటే ఆవిరి పట్టుకోవడం కానివ్వండి, గాగ్లింగ్ చేయడము, వీటన్నిటితో బెటడిన్ సొల్యూషన్ అని దొరుకుతుంది, దానితో గాగ్లింగ్ చేయడము, ఇలాంటి వాటితో మేనేజ్ చేయడానికి బిగినింగ్ స్టేజ్లోనే ఎప్పుడైతే జలుబు, థ్రోట్ ఇరిటేషన్ కానీ ఇలా మొదలైనప్పుడు మీరు సింపుల్ మెషర్స్ తోటి స్టార్ట్ చేసినట్టయితే, దాంతో పాటుగా వాటర్ ఇంటేక్ కూడా సఫిషియెంట్ ఉన్నప్పుడు కూడా ఈ వైరల్ ఇన్ఫెక్షన్స్ ని తట్టుకునే శక్తి అనేది వస్తుంది. సో ఈ తట్టుకునే శక్తి కొంతమంది అన్ని పాటించిన తర్వాత కూడా వాళ్ళకి జలుబు ఇంటెన్సిటీ, ఇమ్యూనిటీ అనేది తక్కువ ఉన్నప్పుడు, ఇది మోస్ట్ కామన్ హిమోగ్లోబిన్ శాతం శరీరంలో తక్కువ ఉన్న పేషెంట్స్ కి కూడా చూడడం జరుగుతుంది. సో ఈ రకంగా ఉన్నప్పుడు ఏం చేయాలి, వాళ్ళు వెంటనే హాట్ వాటర్ అన్ని పద్ధతులు పాటించిన తర్వాత కూడా మీరు మీ గైనకాలజిస్ట్ ని సంప్రదించినట్టయితే కొన్ని రకాల యాంటీ కోల్డ్ మెడిసిన్స్ అంటూ ఉంటాయి. సో వాటిని ఇవ్వడం జరుగుతుంది. అయితే ఫ్లోరోఫెనోమెన్ సినరెస్ టాబ్లెట్స్ కానివ్వండి, పారాసెటమాల్ కాంపోజిషన్తో ఏవైతే ఉంటాయో వాటికి సంబంధించి మెడిసిన్ తీసుకున్నట్టయితే ఇన్ఫ్లమేషన్, శరీరంలో ఉండే ఇన్ఫ్లమేషన్ తగ్గి, కొంచెం ఇన్ఫెక్షన్ తగ్గి వాళ్ళకు కొంచెం కంఫర్టబుల్గా శ్వాస తీసుకోవడంలో ఇబ్బంది పడకుండా ఉంటారు. ఈ శ్వాస తీసుకోవడం అనేది ఇబ్బంది వస్తున్నప్పుడు, నేసల్ బ్లాక్ ఏమన్నా అవుతుందా, నేసల్ బ్లాక్ అయినప్పుడు నార్మల్ సెలైన్ డ్రాప్స్ కానివ్వండి, స్ప్రేస్ కానివ్వండి కొన్ని ఇస్తారు. సో ఆ లోకల్ అప్లికేషన్ ఆఫ్ ది మెడిసిన్స్ ద్వారా కానీ, లోకల్ అప్లికేషన్ ఆఫ్ జెల్స్ కానీ, ఆయింట్మెంట్స్ కానివ్వండి, ఇవి అప్లై చేసుకున్నట్టయితే నేసల్ బ్లాక్ తగ్గిపోవడం, శ్వాస తీసుకోవడంలో ఇబ్బంది రాకపోవడం అనేది జరుగుతుంది. సో ఇవన్నీ పాటించిన తర్వాత కూడా కొంతమందికి అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ కాస్త కిందకి లోవర్ రెస్పిరేటరీ ట్రాక్ట్ ఎక్కువగా ప్రొలాంగ్ అయినప్పుడు అన్ని పాటిస్తూ, ఇప్పుడు దీని స్టెప్ బేస్డ్ మీద మినిమల్గా ఉన్నప్పుడు చూసుకొని, మినిమల్గా తగ్గుతూ ఉన్నప్పుడు, తీవ్రత అనేది తగ్గుతూ ఉన్నట్టయితే మీరు కొంచెం హాస్పిటల్ వరకు వెళ్లాల్సిన అవసరం ఉందా లేదా అనేది డెసిషన్ మీ అంతట మీరు తీసుకోవచ్చు. కానీ ఏ రకమైన చేంజ్ లేనప్పుడు, 1, 2 లేదా 3 రోజుల్లో వ్యవధిలో ఏ రకమైన చేంజ్, తీవ్రత అనేది పెరుగుతూ ఉన్నట్లయితే మాత్రం డెఫినెట్లీ మీరు డాక్టర్ని కన్సల్ట్ అవ్వాలి. ఎందుకంటే మీరు అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్ లో ఉన్నప్పుడు రికవరీ అనేది చాలా ఫాస్ట్ గా ఉంటుంది. అంటే పూర్తిగా థ్రోట్ వరకు ఉన్నప్పుడు, లంగ్స్ వరకు వెళ్లకుండా ఉన్నప్పుడు, శ్వాస తీసుకోవడం ఇబ్బంది రానంత వరకు చిన్నగా కొంచెంగా ఉన్నప్పుడు రికవరీ అనేది ఫాస్ట్ గా ఉంటుంది. మినిమం మెడిసిన్స్ తోనే జరిగిపోతుంది. కొంతమందికి ఏంటి, హై గ్రేడ్ ఫీవర్స్ కూడా వస్తాయి. సో ఈ హై గ్రేడ్ ఫీవర్స్ ఉన్న వాళ్ళకి డెఫినెట్లీ లోవర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్ ఉందా లేదా అనేది మీ డాక్టర్ని సంప్రదించినట్టయితే ఎగ్జామినేషన్ ద్వారా తెలుసుకోగలుగుతారు. ఈ ఎగ్జామినేషన్ తోటి లోవర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్ ఉంది అని తెలిస్తే గనక ఖచ్చితంగా మీ డాక్టర్ అడ్వైస్ చేసినట్టుగా యాంటీబయాటిక్స్ తీసుకొని దానికి కరెక్ట్ థెరపీ కంప్లీట్గా కోర్స్ తీసుకున్నట్టయితే చాలా వరకు దానికి వల్ల జరిగే అదర్ ఇన్ఫెక్షన్స్ కానివ్వండి, దానివల్ల అబార్షన్ రేట్ ఏదైతే ఉంటుందో ఇవన్నీ కూడా అరెస్ట్ చేయగలుగుతారు. సో ఈ తీవ్రతను బట్టి మీరు డెసిషన్, మీరు గైనకాలజిస్ట్ని అవైలబిలిటీని బట్టి కాంటాక్ట్లో ఉండి, ఫోన్లో కానివ్వండి లేదా డైరెక్ట్ కన్సల్టేషన్స్ కానివ్వండి విజిట్ అయినట్టయితే మీరు కాంటాక్ట్లో ఉండి తీసుకున్నట్టయితే చాలా హెల్ప్ఫుల్ అవుతుంది. అండ్ కొంచెంగా ఉన్నప్పుడే రికవరీ అనేది చాలా ఫాస్ట్గా ఉంటుంది. ఈ వీడియో మీకు హెల్ప్ అయిందని అనుకుంటున్నాను. థ్యాంక్ యూ. నమస్తే.